พวกไอ้คำถามที่ว่า ในอดีตที่เคยทำแท้งมาแล้ว ในตอนนั้นก็เป็นไปตามธรรมดานั่นแหละ ถ้าคิดถึงเมื่อไหร่ มันก็เป็นทุกข์เมื่อนั้นแหละ สิ่งที่มันเป็นอดีต 10 ปี 20 ปีมาแล้วก็ซ่าง พอแต่คิดถึงปั๊บ เศร้าหมองปั๊บ กังวลปั๊บ นั่นน่ะ ให้ศึกษาความคิดดีๆ ความคิดแม่นคิดถึงอดีต ที่เป็นเรื่อง เรียกว่าสำนึกผิดได้ ถ้าสติมันสำนึกได้แล้วก็แสดงว่าสติสัมปชัญญะกลับมารู้สึกตัวได้แล้วว่าเจ้าของเป็นผู้มีความผิด ทีนี้ก็คือว่าเฮ็ดจั่งใด บาปกรรมนั้นจั่งสิจบไปสิ้นไป คำว่าแก้ คำว่ากรรมในอดีตบ่อาจสามารถแก้ได้ดอก แก้ได้ในปัจจุบันนี้เอง ฉะนั้นจงพยายามที่สิแก้ในพฤติกิจ พฤติกิจก็คือควบคุมความคิด อย่าไปคิดถึงมันนั่นเอง แต่พูดถึงในสมัยอดีตพุทธกาล นางอัมพปาลีนี่เป็นหญิงงามประจำกรุงสาวัตถีนะ แล้วก็เป็นเมียลับๆ ของพระเจ้าพิมพิสาร ที่ก็เอิ้นว่าหญิงงามเมือง หรือโสเภณีประจำเมืองนั่นแหละ เพิ่นอยากนอนนำลาวก็คืนละ 1,000 กหาปณะหั้นแหล้ว บ่ได้น้อยเด้ ตอนที่ลาวยังเป็นวัยรุ่น 16 ปี อยู่ใน 16 ปี มันก็มีการพลาดมั่ง แล้วก็ทำแท้งแล้วทำแท้งอีกมาตลอดนั่นแหละ จนถึงที่สุดลาวมาพลาดกับพระเจ้าพิมพิสาร ก็เลยได้ลูกชายผู้หนึ่ง ได้ลูกชายนั่นคือหมอชีวกโกมารภัจจ์นั่นเอง แล้วก็ได้ลูกสาวผู้หนึ่ง ลูกสาวนี่ก็บ่รู้ว่าเกิดกับไผ ก็คือนางหยังวะ นางสิริมาเนาะ นั่นแหละ นางสิริมาบ่ฮู้จักพ่อดอก เพราะว่าลาวก็นอนนำหลายคน บัดนี้พูดถึงว่านางอัมพปาลีนี่เคยทำแท้งมามากนะ เพราะลาวต้องรักษาความงามของลาว แล้วก็เป็นโสเภณีประจำเมือง ไว้ถ้าต้อนรับแขกบ้านแขกเมืองนั่นเอง ในที่สุดนางอัมพปาลีนี่บรรลุฮอดอรหันต์พุ้นเด้ บ่แม่นแค่ว่าโสดาบันเด้ นี่เป็นแม่ของนางสิริมา แม่ของหมอชีวกโกมารภัจจ์นั่นเอง นั่นแหละ จั่งว่า สิไปว่าอิหยัง จักว่าเฮาสิพ้นได้บ่ ถ้าเฮาฝึกหัดปฏิบัติ หันหน้าเข้ามาหาทางธรรมแล้ว ย่อมสามารถหลุดพ้นได้ ส่วนว่าอยากให้สิ่งที่ผิดพลาดไปแล้ว อยากให้เขาได้รับส่วนบุญแบบนั้นแบบนี้ อันนั้นเป็นเรื่องของวัฏจักรวัฏจิต และเรื่องกรรมกรรม ให้ปล่อยไปซะ อย่าไปคิดถึงมัน แต่คิดถึงมันยามใดมันก็เกิดความเศร้าหมองเมื่อนั้นแหละ ขนาดผ่านมาแล้ว 20-30 ปี คิดถึงปั๊บ เศร้าหมองปั๊บ ฉะนั้นวิธีแก้คือการภาวนา หายใจเข้าพุท หายใจออกโทอยู่พอส่ำนั้น ถ้ามีเวลานั่งก็นั่ง ตัวนี้สิเป็นตัวควบคุมความคิดของเจ้าของเอง บ่ให้ไปคิดมากฟุ้งซ่านในการคิดถึงเรื่องอดีตนั่นเองนะ ในขณะใดที่เฮาภาวนา บุญกุศลอันเกิดจากความสงบภายในใจของเฮา ก็สิส่งถึงเขาเองดอก บ่ต้องไปคิดมาก เฮ็ดจั่งใดสิถึง เฮ็ดจั่งใดสิเป็นจั่งซั้น เฮ็ดจั่งใดเป็นจั่งซี้ อย่าเพิ่งกังวลด้วยการเอาเงินซื้อเอาเลย หรือแลกด้วยวัตถุสิ่งของ เพื่อสิเฮ็ดให้เขาอภัยให้ อภัยหรือบ่อภัยก็ซ่างตรงนั้น จงอภัยให้เจ้าของเอง จงตั้งใจใหม่ มันพลาดไปแล้ว มันแก้บ่ได้ ก็ในเมื่อมันแก้บ่ได้ ก็ต้องแก้ในปัจจุบัน แก้ที่ใจตัวเอง